존경하는 다카이치 총리님, 총리님의 고향에서 이렇게 뵙게 돼서 정말 특별한 의미가 있는 정상회담 같습니다. 尊敬する高市総理のふるさとであるこの奈良でお会いすることができるのは特別な意味合いを持っていると思います。本当に嬉しく思います。 나라현 또는 나라라고 하는 이 지역이 고대의 한국, 이 한반도와 일본의 문화 교류의 중심이었던 것 같습니다. 奈良県、こういう奈良という地域というのは古代韓半島と日本との交流の中心地だったと思います。 한국과 일본의 교류와 협력이 어느 때보다도 중요한 때이기 때문에 나라에서 이렇게 우리 총리님과 제가 이렇게 회담을 갖게 되는 것은 정말 각별한 의미가 있습니다. 韓国と日本の交流というのがいつにも増して重要性が高まっているこのタイミングの中で、ここ奈良で総理と私が会談を開くことになるのは大変格別な意味を持っていると思います。 우리가 한때 아픈 과거의 경험을 갖고 있긴 하지만 한일 국교 정상화가 된 지도 이제 환갑 60이 지났고 다시 또 새로운 60년을 시작하게 됐다는 점에서 총리님의 말씀처럼 오늘의 이 회담은 각별한 의미가 있습니다. 我々の間には一時期痛ましい過去の経験というのがありましたけれども、にもかかわらず韓国と日本の国交正常化も60年が過ぎ、還暦がもう過ぎました。これからは新しい60年を開いていくために総理おっしゃいました通り、本日会談を開催することになりましたけれども、それにもやはり格別な意味があるのではないかと思います。 전후 한국과 일본은 괄목할 만한 성장과 발전을 이뤄냈는데 그 성장 발전의 과정에서 한국은 일본에게, 일본은 한국에게 크나큰 힘이 되었다는 것은 부인하지 못할 사실입니다. 戦後韓国と日本は著しい発展、成長を遂げてきましたけれども、この成長、発展を行う中で、韓国は日本に対して、日本は韓国に対して大きな力になったという事実は否定することができません。 앞으로도 이 복잡하고 어지러운 국제 질서 속에서 우리가 새로운 더 나은 상황을 향해서 나아가야 하기 때문에 한일 간의 협력 관계는 그 어느 때보다도 그 어떤 것보다도 중요하다고 생각합니다. これからもこのような複雑化している状況、そして目まぐるしく変わっているこの国際秩序の中で、より良い状況に向かって進展を行っていかなければなりませんので、両国が協力をすることはいつもよりも重要であり、また何よりも重要であります。 상황은 복잡하고 어렵고 불편한 부분도 있지만 또 편하고 좋은 측면들도 혼재하기 마련입니다. 그런 상황에서는 좋은 점들을 더 발굴해서 키우고 불편하거나 나쁜 점들을 잘 관리해서 최소화시키면서 더 나은 미래를 향해서 손 꼭 잡고 함께 가면 더 나은 미래를 확실하게 만들 수 있다고 믿습니다. 状況が複雑なことによって難しいことややや不都合なこともあるかもしれませんけれども、その一方でまた楽に何かを進めることができたり、いいことも混在していると思いますので、私たち両国はこれからはいいことを発掘してそれを育んでいかなければならないと思います。また一方で難しかったり不都合なこと、こういうマイナスなことはうまく管理をして、そういうところを最小限に留めていくことが大事だと思います。そういうふうにして未来に向かって手をしっかり携えて前に進むことができれば、その明るい未来を作ることができると思います。 총리님과 제가 손을 맞잡고 또 일본 국민들과 한국 국민들이 힘을 합쳐서 대한민국과 일본의 새로운 미래를 향해서 함께 잘 걸어가면 좋겠습니다. 総理と私がしっかり手を携えて、そして日本の国民の皆様と韓国の国民の皆様がしっかり力を合わせることができれば、大韓民国と日本は新たな未来に向けて共に歩んでいくことができると思います。
이렇게 환대해 주신 점에 대해서 우리 대한민국 국민과 함께 다시 한번 감사 말씀드립니다. 我々を温かく迎えてくださいましたことに、改めて韓国の国民を代表いたしまして感謝申し上げたいと思います。 감사합니다. ありがとうございます。ありがとうございます。 감사합니다.